వ్యూయర్స్ ఈరోజు మన దగ్గరికి పాలకొల్లు నుంచి ఒక అబ్బాయి రైనోప్లాస్టీ చేయించుకోవడానికి అంటే నోస్ కరెక్షన్ చేయించుకోవడానికి వచ్చారు. సో ఆయన పేరు కుమార్ స్వామి. ఆయన మాటలో తెలుసుకుందాం అసలు మా గురించి ఎలా తెలుసుకున్నారు, మా దగ్గరికే ఎందుకు వస్తున్నారు, ఓకే ఇంకెక్కడికైనా వెళ్ళకుండా ఎలాగా మా దగ్గరికి వచ్చారని ఆయన జర్నీ తెలుసుకుందాం. మీ పేరు? కుమార్ స్వామి. కుమార్ స్వామి. అసలు రైనోప్లాస్టీ సర్జరీ ఎందుకు చేయించుకుందాం అనుకుంటున్నారు? నోస్ కరెక్షన్ అంటే నోస్ కొంచెం షార్ట్గా ఉంది వల్ల సో చేయించుకోవాలనుకున్నారు. ఎప్పటి నుంచి చేయించుకుందాం అనుకుంటున్నారు? 1 year నుంచి చేయించుకోవాలి. 1 year నుంచి. సో దీనికి 3 ఏళ్ళ ముందు కూడా మాకు ఎంక్వైరీ చేశారు. అవునండి, కన్సల్ట్ అయ్యారు. దాని తర్వాత 3 ఏళ్ళ నుంచి మీరు ఫేస్ చేసిన ప్రాబ్లం ఏంటంటే ముక్కు వల్ల మీకు ఏమైనా కాన్ఫిడెన్స్ లెవెల్ తగ్గడం లేక అలాంటివి ఏమైనా ప్రాబ్లమ్స్ మీరు ఫేస్ చేశారా లాస్ట్ 3 yearsలో? అంటే మీరు ఇప్పుడు చేయించుకుందాం డిసైడ్ అయ్యారు కదా, సో ఈ 3 yearsలో మీ జర్నీ ఏంటి, ఎలాగా అసలు ఏంటి? అంటే 3 years నుంచి కన్సల్ట్ అయ్యి చేయించుకోవాలనుకున్నాము. ఆ పరిస్థితి ఇప్పుడు అయింది.